އީމާންތެރި ހިތަކުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. އީމާންތެރި ހިތަކުން މި ސިލްސިލާގެ ތިންވަނަ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ހުރިހާ ބޭފުޅުންނަސް އަރިސްކުރަން. އާދެ، މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކުވެސް މައުޟޫއަކަށް އިންސާފް ކުރަމުން މިގެންދަނީ. ތިންވަނަ ޕްރޮގްރާމްގެ މައުޟޫއަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ނުވަތަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުން. ޝޭޚް، މި ވަރަށް މުހިއްމު މައުޟޫއެއް އަނެއްކާވެސް މި ހަފްތާގަވެސް މިއޮތީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނާ ވަރަށް ކާރިވެ މައްދެ. އާދެ، އަޅުގަނޑުމެންނާ ދެ ހަމަ ދުވަހެއް ދުވަހަކަށް ދާނީ ފަހު ދިހައެއް ކާރިވަމުން. އެހެންނޫންތޯ؟ މި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް ފާއިތުވަމުން ދާއިރުގަ، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ހުރިހާ ގޮތަކުން ވެސް އެބަ ޚާއްޞަވޭ. އަޅުމެން ފުރަތަމަ ޕްރޮގްރާމްގަ ވެސް ރޯދަ މަހާ ގުޅޭގޮތުން، ރޯދަ މަހުގެ މާތްކަމާ ބެހޭގޮތުން ޝޭޚް ވާހަކަ ދެއްކެވިއިރު ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި މި ފަހު ދިހައެއްގެ މާތްކަމުގެ ވާހަކަ. މި އެންމެ ފުރަތަމަ ހަމަ ޝޭޚް އަހާލާ ހިތްވޭ، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ކީއްވެތޯ ވަކިން ޚާއްޞަވަނީ؟ މިހާރު ތިން ދިހައެއް އޮތީ، އެހެންނޫންތޯ؟ އާދެ، بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ހަމީދު، މި އަޅުމެން މައުޟޫއަށް ދިޔުމުގެ ކުރިން ރަމަޟާން މަހުގެ މި ދުވަސްތައް ހާދަ އަވަހޭ ދޯ މި ފާއިތުވާލެއް. އާދެ، ދެން އަޅުގަނޑަށް ހީވަނީ ޝޭޚް މީގަ ވާގޮތަކީ އެއްކަލަ އަޅުގަނޑުމެން އެ މައްސަރަކަށް އެންމެ ބޮޑަށް މި އިސްތިޤްބާލް ކުރާ، މަރުޙަބާ ކިޔާ އަދި އެ މައްސަރެއްގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ތިބެން ބޭނުންވާ މައްސަރަކީ ބަރަކާތްތެރި ރަމަޟާން މަސް. އެހެންމަ އަޅުގަނޑުމެންގެ ހިތާ މި މައްސަރާ ގުޅުން އޮތް މިންވަރުން އަޅުގަނޑުމެންނަށް ހީވަނީ ކަންނޭނގެ އަވަހަށް ދާނީއޭ. ދެއްތޯ؟ އާދެ، މިހާރު އެއްކޮށް މިހާރު ކޮންމެ ގޮތެއް ވެސް މިހާރުގެ މި ރަމަޟާން މަސް މި ނިމެނީ. އާދެ، އަޅުގަނޑުމެންނާ ދެން ފަހު ދިހައެއްގެ ވާހަކަ ދައްކާ އަސްލު ހަމީދު، ފަހު ދިހައަކީ މީ ގަދަ ދިހައެއް އިނގޭތޯ؟ މީ ގަދަ ދިހައެއްގަ މިވާ ގޮތަކީ، ރަމަޟާން މަހުގަ ދެންމެ ތި ދެންނެވި، ވިދާޅުވި ގޮތަށް މި އޮންނަނީ ތިން ދިހައެއް. އެއީ ފުރަތަމަ ދިހައަކާ، މެދު ދިހައަކާ، ފަހު ދިހައަކާ. ދެން މި އޮންނައިރު ފަހު ދިހައެއް މާތްވާ ސަބަބަކީ، ފަހު ދިހައެއްގަ މި އޮންނަނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ކޮން ރެއެއްތޯ؟ ލައިލަތުލް ޤަދްރި. އޭގެ މާނަޔަކީ ޕްލޭން ކުރެވިގެން، ރޭވިގެން އަންނަ ރޭ. އިނގޭތޯ؟ ލައިލުގެ މާނަޔަކީ އަރަބި ބަހުގަ ރޭގަނޑު، އަލް ޤަދަރު އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ މިންވަރާ ނުބައި މިންވަރު މި ކަނޑައަޅުއްވާ މި ކިޔަނީ ޤަދަރޭ. ނުވަތަ އަޅުމެން މި ކިޔަނީ ތަ ޤަޟާ ޤަދަރަށް އީމާންވުމޭ. އެހެންނޫންތޯ؟ އެގޮތަށް. އެހެންވީމަ ލައިލަތުލް ޤަދްރިއަކީ އެއީ އެ އަހަރުގެ މި ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތައް ބިންމަތީގަ ތަންފީޒު ކުރުމަށްޓަކާ އެ ކަންތައްތައް ލައްވާ ރޭ މީ. އިނގޭތޯ؟ އެހެންވީމަ އެރެއަށް މި ކިޔަނީ ލައިލަތުލް ޤަދްރި. ދެން އެރޭ އެހާ މުހިއްމުވާ ސަބަބަކީ، ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ލައިލަތުލް ޤަދްރި ވިލޭރެއެއްގަ. ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ރަމަޟާން މަހެއްގަ. އެހެންމަ ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ކީރިތި ޤުރުއާން ބާވާލެވިފަ މި ވަނީ. އެއީ ސޫރަތުލް ޤަދްރު، ޤަދްރު ސޫރަތު އަޅުމެންނަށް މިކަން އެބަ އިނގޭ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކީ، ليلة القدر خير من ألف شهر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލައިލަތުލް ޤަދްރި ސިފަކުރައްވާފަ މިވަނީ 1000 މައްސަރު. ހަމީދު، އެއީ 83 އަހަރު. އިނގޭތޯ؟ 83 އަހަރު އަޅުގަނޑުމެން ހުއްޓާނުލާ ރޯދަ ހިފުމެކޭ، 83 އަހަރު އަޅުގަނޑުމެން ހުއްޓާނުލާ ޒަކާތް ދިނުމެކޭ، 83 އަހަރު އަޅުގަނޑުމެން ހުއްޓާނުލާ ޙައްޖު ވުމެކޭ، ޢުމްރާ ވުމެކޭ، ޞަދަޤާތް ދިނުމެކޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ މި އަޅުކަންތައް ކުރުމެކޭ އެއްވަރުވެގެން މިދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އިންސާނެއްގެ ޚާއްޞަކޮށް މި އުއްމަތުގެ އެވްރެޖް ޢުމުރަކީ 60 އަހަރާ 70 އަހަރާ. އެހެންވީމަ އެންމެ ރެޔަކުން އަޅުކަން ކުރީމަ އަޅުގަނޑުމެން އިންސާނެއްގެ މުޅި ޢުމުރުގަ އަޅުކަން ކުރުމަށް ނުބައްދަލުވެގެން ދާ ފަދަ މާތް ވަގުތުކޮޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަމަހުގެ ފަހު ދިހައިގެ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ މިވަނީ ލައްވާފަ. އެހެންވީމަ އެކަމަށްޓަކާ އެރޭ ޚާއްޞަވެގެން މިދަނީ. ދެން ފަހު ދިހައެއް މާތްވާ ސަބަބަކީ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތްޕުޅުން ވަނީ އަޅުމެންނަށް ސީދާ އެ ކޮން ރެއެއްކަން ނޭނގޭ ގޮތަށް އެކަން ވަނީ ވަންހަނާވެގެން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެރޭ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވި. އެހެން ނަމަވެސް އެކަލޭގެފާނު އެރޭ ޞަޙާބީންނަށް އެއީ ކޮން ރެއެއްކަން ބުނެދެއްވަން ވެގެން އެކަލޭގެފާނު ގަނޑުވަރަކުން ނުކުންނަވައިގެން ޞަޙާބީންނަށް ހަމަޔަށް ދިޔަ މަގުމަތީގަ ފެނިވަޑައިގަންނަވަނީ ދެ ޞަޙާބީއަކު އަރާރުން ވާތަން. އެކަމުގެ ސަބަބުން އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތުނީ އެއީ ކޮން ރެއެއްކަން. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަހުން ޞަޙާބީންނަށް މި ޙަދީޘްފުޅު ކުރެއްވީ، ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުން ތިޔަބޭކަލުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދާށޭ. އަނެއްބައި ޙަދީޘްތަކުން މިއަންނަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުން. އޭގެ މާނަޔަކީ 21 ވިލޭރޭ، 23 ވިލޭރޭ، 25 ވިލޭރޭ، 27 ވިލޭރޭ، 29 ވިލޭރޭ. އިނގޭތޯ؟ މި 9 ރޭތަކުން ތިބޭކަލުން ލައިލަތުލް ޤަދުރި ވިލޭރޭ ހޯދާރޭ. އެހެންވީމަ، އެކަލޭގެފާނު އެނގިވަޑައިގަންނަވާ، އެ ލައިލަތުލް ޤަދުރި ވިލޭރޭ ވަނީ ކޮންމެ އަހަރެއްގެ ލައިލަތުލް ޤަދުރި ވިލޭރޭ މި އަންނާނީ ފަހު ދިހައިގަކަން. އެހެންވެ، ފަހު ދިހަ މިހާ މާތްވެ މަތިވެރިވެގެން މިދަނީ. އެހެންވެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، އިރު އޮއްސުމަށްފަހު ދުނިޔެމައްޗަށް އަންނަ އެންމެ މާތް 10 ރެޔަކީ މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ މި ފަހު 10 ރޭގަނޑު ކަމަށް. އިނގޭތޯ؟ އިރު އެރުމަށްފަހު ދުނިޔެމައްޗަށް އަންނަ އެންމެ މާތް ވަގުތަކީ މި ޙައްޖު މަހުގެ ދުވާލުގެ މި 10 ދުވަސް ކަމަށް. ފުރަތަމަ 10 ދުވަސް ކަމަށް. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ޝޭޚް ތި ފާހަގަކުރެއްވި ގޮތަށް މި ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ އެންމެ ޚާއްޞަ ކަމަކީ އެ ދުވަސްތަކުގެ ތެރެއިން ނުވަތަ އެ ރޭތަކުގެ ތެރޭގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހިމެނިގެން ދިޔުން. ދެން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދަން ޝޭޚް އަޅުގަނޑުމެންނަށް ކޮބައިތޯ ކުރެވޭނެ ކަމަކީ؟ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ވަކި ޚާއްޞަކޮށް އެރޭ ނެތް އެނގޭކަށް. އިނގޭތޯ؟ އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑު ކުރިން ވެސް މި ބަޔާން ކުރި ފަދައިން އެރޭ އެކަލޭގެފާނު ސީދާ އެއީ ކޮން ރެއެއް ކަމެއް ކަނޑައެޅިގެން ޙަދީޘްފުޅު ކުރައްވާފައެއް ނެތް. އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ ބަޔާންކޮށްދެއްވި، އެހެން ނަމަވެސް ދިމާވި ކަމަކުން ހަނދުމަފުޅު ނެތުނީ. އެހެންވީމަ އެކަލޭގެފާނު އަޅުގަނޑުމެން އިރުޝާދު ދެއްވާ މިވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ފަހު ދިހައެއްގަ ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރަން. އެގޮތަށް ޙަދީޘްފުޅު ކުރެއްވުމަށްފަހު، އެކަލޭގެފާނުގެ އާދަފުޅަކީ ކޮންމެ އަހަރެއްގައިވެސް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ މިސްކިތުގަ، އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ އިޢުތިކާފަށް އިންނެވުން. އެ އިޢުތިކާފަށް އިނީމަ މިވާގޮތަކީ ދުނިޔަވީ ކަންކަމުން މީހާ ވަރަށް ބޮޑަށް މި ހުސްވެ، ހަމައެކަނި އަޅުކަމަށް ފޯކަސް ކުރެވޭ އެބަ. އިނގޭތޯ؟ އަޅުކަމަށް ފޯކަސްކޮށް، އަޅުކަމުގަ މުޅި މީހާގެ ވަގުތުތަކާ ޚިޔާލާ އޭނާގެ ފިކުރު މުޅި އަޅުކަމުގަ މި ޝާމިލް ކުރަނީ. އެހެންވީމަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދަން އަޅުގަނޑުމެންނަށް ކުރަން އެންމެ ރަނގަޅު ކަމަކީ، އިނދެވޭ ކަމަށް ވާނަމަ އިޢުތިކާފަށް އިނުން. އިނގޭތޯ؟ އެއީ މިސްކިތުން ނުފައިބާ ހެޔޮ ޢަމަލު ކުރުމަށް، އެ ޒިކުރު ކަމަށް ވިޔަސް، ކީރިތި ޤުރުއާން ކިޔެވުން ކަމަށް ވިޔަސް، ސުންނަތް ނަމާދު ކުރުން ކަމަށް ވިޔަސް، ތަސްބީޙާ ތަޙްމީދު ކިޔުން ކަމަށް ވިޔަސް، މިސްކިތުގަ އިނދެވޭ ކަމަށް ވާނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މޮޅު، އެންމެ ފަސޭހަ ކަންތައް. ދެން އޭގެ އިތުރުން، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އަނެއް މުހިއްމު ކަމަކީ، ކޮންމެ އަހަރެއްގަވެސް ފަހު ދިހައެއްގަ، ރަމަޟާން މަހުގެ ފަހު 10 ދުވަހުގެ އެ ރޭގަނޑުގެ ވަގުތުތަކުގަ، އަޅުގަނޑުމެން އިޝާ ނަމާދަށް ފަހު ފަތިސް ނަމާދާ ދޭތެރޭގަ މި ރޭ އަޅުކަން ކުރުން. އޭގެ މާނައަކީ އެތަނު އެ ވަގުތުތަކުގަ މި ސުންނަތް ނަމާދު ކުރުން. އެ ދަމު ނަމާދު ވިޔަސް އަދި އަޅުގަނޑުމެން ތަރާވީސް ނަމާދު އެ ކީ ކަމަށް ވިޔަސް އެ ވާގި ކޮންމެހެން ވެސް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ހުރިހާ ރޭ، އިނގޭތޯ؟ އޮނަހިރި ރޭ، ހިރި ރޭ ކިޔާނެ ކަމެއް، ހުރިހާ ރެއެއްގަ ވެސް މި އެ ފާއިތުވީ 20 ދުވަހު ނުކުރާ ވަރަށް ތަންކޮޅެއް ޖޯޝުގަ ފޯރީގަ އެ ހެޔޮ ކަންތައްތައް ކުރުން. ޚާއްޞަކޮށް ދަމު ނަމާދު ނުވަތަ ތަރާވީސް ނަމާދަށް ސަމާލުކަން ދިނުން. އަދި އޭގެ ފަހުން މި ޤުރުއާން ކިޔެވުން، ދުޢާ ކުރުން، ތަސްބީޙަ ކިޔުން. އިނގޭތޯ؟ މިކަންތައްތައް ކުރަންވީ. ދެން އަޅުގަނޑު މީގަ ވަރަށް މުހިއްމު ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަންހެން ބޭފުޅުން މިސާލަކަށް ސުވާލު އުފައްދަވާނެ، ޙައިޟު ވީމަ ދެން ކިހިނެއްހޭ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދާނެ؟ އެއީ ނަމާދެއް ނުކުރެވޭނެ. އެހެން ނޫންތޯ؟ އަދި އަޅުގަނޑު ލޯބިވެތި އުޚްތުންނަށް ދަންނަވަން އޮތީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ހަމައެކަނި އޮތް ކަމަކީ ނަމާދު ނުވަތަ ތަރާވީސް ނަމާދު ނުވަތަ ދަމު ނަމާދު ކުރުން އެކަންޏެއް ނޫނޭ. އިސްލާމް ދީނުގަ އެބަވޭ ބައިވަރު އަޅުކަންތައް. އަޅުގަނޑުމެން ޙައިޟު ވެފައިވާ އަންހެނަކަށް ވެސް މި ޒަމާނުގަ ފޯނު ބޭނުންކޮށްގެން ޤުރުއާން ކިޔެވިދާނެ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން ކުރެވިދާނެ ކަމެއް. ޞަދަޤާތް ކުރެވިދާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހުގެ އެކަލޭގެފާނާ ޖިބްރީލްފާނު ކޮންމެ ރެޔަކު އެބަ ބައްދަލު ކުރައްވާ ކީރިތި ޤުރުއާން މުރާޖާ ކުރުމަށް. އެ ވަގުތު އެކަލޭގެފާނު ހީވަނީ މި ވައިރޯޅިއެއް ހެނޭ. އިބުނު ޢައްބާސް ވިދާޅުވަނީ، ދީލަތި ކަމު، ވާހަކަ ދީލަތި ކަމުގަ މީސްތަކުންގެ ޙާޖަތްތައް ފުއްދާ ދިނުމުގަ އެކަލޭގެފާނު ހީވަނީ ވައިރޯޅިއެއްހާ މި ވަރަށް އަވަސްކަމަށް، ވަރަށް އަވަދިނެތި އެކަން ކުރައްވާ ކަމަށް ވަނީ. އެހެންވީމަ، އުޚްތުންނަށް ކުރެވިދާނެ ކަމެއް ޞަދަޤާތް ކުރުން. މިސާލަކަށް، ތަރާވީސް ނަމާދަށް ދާ ބޭނުންވެފަ ހުރި އަންހެނެއް، އެ އަންހެނާއަށް ތަރާވީސް ނަމާދަށް ނުދެވޭނީ، އޭނަގެ ކުޑަކުޑަ ކުއްޖެއް އޮންނާތީ. އެހެންވީމަ، އެ ބޭބީ ބަލާދީފަ މީހަކު ތަރާވީސް ނަމާދަށް ފޮނުވުން ނުވަތަ ތަރާވީސް ނަމާދު ކުރަން ފުރުޞަތު ދިނުން މިވެސް ކުރެވިދާނެ ކަމެއް. ނުވަތަ ތަރާވީސް ނަމާދަށް ގޮއްސަ އަންނަ މީހުން ސައިބޯން މި ކޭކެއް ނުވަތަ ހެދިކާ ހަދާފަ އެމީހުންނަށް އެ ޞަދަޤާތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވޭނެ. އެވެސް ހަމަ މި ކުރެވިދާނެ އަޅުކަންތައް މި ހުންނަނީ. އިނގޭތޯ؟ ހަމައެކަނި އަޅުކަމަކީ ތަރާވީސް ނަމާދު، ދަމު ނަމާދުކަން އެކަނި ހެދީމަ ދެން ޙައިޟުވެރިޔާ ނުވަތަ ނިފާސްވެރިޔާއަކަށް ދެން ލައިލަތުލް ޤަދްރި ހޯދޭނެ އިތުރު ގޮތެއް ނޯންނާނެ. އެހާ އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ކަންކަން މި ހަނިކޮށްފިއްޔާ. އެހެންވީމަ، ދަމު ނަމާދު ނުވަތަ ތަރާވީސް ނަމާދު ނުކުރެވުނަސް، ދެން މިހިރަ ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވެން އެބައޮތް. ޤުރުއާން ކިޔެވުން، ޒިކުރު ކިޔުން، މި ދަރުސް އަޑުއެހުން، މީސްތަކުންނަށް އެހީތެރިވުން. މީސްތަކުންނަށް އެހީތެރިވުމަކީ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ކުރެވިދާނެ ހެޔޮ ޢަމަލަކީ. އިނގޭތޯ؟ ޝޭޚް ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި ކުރީ ޕްރޮގްރާމްގަ އަދި މި ޕްރޮގްރާމްގަވެސް މި އިޢުތިކާފަށް އިނުމުގެ ވާހަކަ. ކުރީ ޕްރޮގްރާމްގަ ފާހަގަކުރެއްވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަހު ދިހައިގެ ހަމަ ގަވާއިދުން އިޢުތިކާފަށް އިންނަވައޭ މިސްކިތްކޮޅުގަ. އެހެންނޫންތޯ؟ އަދި އެކަލޭގެފާނު ސުވަރުގެވަޑައިގެންނެވި އަހަރު އެންމެ ފަހުގެ ރަމަޟާން މަހުގަ ފުރަތަމަ ދިހައަކަށް ފަހުގަ ބާކީ 20 ދުވަހު އިޢުތިކާފަށް އިންނެވި ވާހަކަ. ޝޭޚް މި އޭރުގަ ވިދާޅުވި އިޢުތިކާފަށް އިނދެވިދާނެ 1 ގަޑިއިރުވެސް 2 ގަޑިއިރުވެސް. ކިހިނެއްތޯ މިސާލަކަށް އަސްލުގަ އިޢުތިކާފަށް އިނުން އިތުރަށް ތަފްޞީލްކޮށް ދެއްވާނެތޯ؟ ދެން އަޅުގަނޑުމެން އިޢުތިކާފަށް އިންނާނެ ކިހިނެއްތޯ؟ މިސާލަކަށް ތި ވިދާޅުވި ގޮތަށް އެންމެ މަދުމިނަކީ އަދި އެންމެ ގިނަމިނަކީ އަދި އިޢުތިކާފުގަ އިންނައިރު އަޅުގަނޑުމެން ކިހިނެއްތޯ ޢަމަލުތައް؟ އާދެ، ވަރަށް، ވަރަށް، ވަރަށް މުހިންމު ސުވާލެއް. އަޅުގަނޑުމެން ތެރޭގަ، ދިވެހިންގެ ތެރޭގަ އަދިވެސް އެހާ ބޮޑަށް މި ކުރެވޭ އަޅުކަމެއް ނޫން. އިނގޭތޯ؟ ވަރަށް ހޭލުންތެރިކަން ކުޑަ މި އިޢުތިކާފާ މެދު. އެ އަޅުގަނޑުމެންގެ ވައްޓަފާޅި ހުރި ގޮތުން އަދި އަޅުގަނޑުމެންގެ މި ސަގާފަތުގަ ވެސް އިޢުތިކާފަކީ އޭރު މިސްކިތްތަކީ ވަރަށް ކުޑަ އަދި އެހާ ހޭލުންތެރި ވެފައި އަޅުކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދިރުވަން ޖެހިފައިވާ އަޅުކަމެއް މުޖްތަމަޢުގަ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މި ސަރުކާރުން ކޮންމެ އަހަރެއްގެ ވެސް ރަމަޟާން މަހުގެ ފަހު ދިހަ މިދަނީ ބަންދު ކުރަމުން، ބަންދު ދުވަސްތަކެއް ކަމުގަ ކަނޑައަޅަން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ލިބޭ ވަރަށް، ވަރަށް ރަނގަޅު ފުރުޞަތެއް މި އަޅުކަމަށް އަޅުގަނޑުމެން ހުސްވާން. އިނގޭ އެއީ ކީއްވެގެންތޯ؟ އެއީ އިޢުތިކާފަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޮޑަށް އިންނަވާފަ މިވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ދުވަސްތަކުގަ. އެކަމަކު އޭގެ މާނައެއް ނޫން އަހަރުގެ ކޮންމެ ދުވަހެއްގަ. އިނގޭތޯ؟ އެއީ މި ހަފްތާގެ ކޮންމެ ދުވަހެއްވިޔަސް، އަހަރުގެ ކޮންމެ މަހެއްވިޔަސް އިޢުތިކާފް އިނދެވިދާނެ. އިޢުތިކާފްގެ މުރާދަކީ މީހާ ދުނިޔޭގަ އާއްމުކޮށް ދުނިޔޭގަ އުޅުމަށްޓަކާ ކުރާ ހުރިހާ ކަމެއް. އެއީ އަނބިދަރިންނާ އެއްކޮށް ކުރާ ކަންތައް ވިޔަސް، ވަޒީފާއެއް ގޮތުން އާމްދަނީ ހޯދަން ކުރާ ކަންތައް ވިޔަސް، ރައްޓެހިންނާ އެއްކޮށް މި ދުނިޔެވީ ގުޅުންތައް އެއްކޮށް އެއްފަރާތް ކޮށްލާފަ މިސްކިތަށް މި އަރަނީ. އަރާ މިސްކިތުން ނުފައިބާ މިސްކިތުގަ އެމީހާ މި އިންނަނީ ދުނިޔެވީ ކަންކަމާ ދުރުހެލިވެ، ވަގުތުކޮޅަކަށް، ހިނދުކޮޅަކަށް. އޭގެ އެންމެ ކުޑަ މިންވަރަކީ ބައެއް ޢިލްމުވެރިން ގާތުގަ ރެޔަކާ ދުވާލު. އަނެއް ބައެއް ޢިލްމުވެރިން ގާތުގަ ނެތް އޭގެ ކުޑަ މިންވަރެއް. އޭގެ މާނަޔަކީ ގަޑިއިރަކަށް، 2 ގަޑިއިރަށް، ދޮޅު ގަޑިއިރަށް ވެސް އިޢުތިކާފަށް އިނދެވިދާނެ. އޭގެ މާނަޔަކީ އެމީހާ ނިޔަތް ގަންނަނީ ތިމަންނަ ﷲ އަށްޓަކާ މިސްކިތުގަ އިޢުތިކާފަށް އިންނަނީއޭ. ދެން އެ އިނުމަށްފަހު އޭނަ ނުވާނެ މި ފޯނު ކުރުމާ، މި ނުވަތަ މިސްކިތުން ފައިބައިގެން ގެޔަށް ދިޔުމާ، ކޮފީ ބޯން ކެފޭއަށް ދިޔުމާ، މި އެއްވެސް ކަމެއް އަސްލު ނުކުރެވޭނެ. އަސްލު އިޢުތިކާފަށް އިންނަ މީހާ މިސްކިތުން ނުފޭބުން އަސްލަކީ. އިނގޭތޯ؟ އެއްގޮތަކަށް ވެސް. އެ ވާހަކައަކީ އޭނަޔަށް ކާން ބޯން ބޯނެ ގޮތެއް ނެތިއްޖެ ހާލަތެއްގަ ނޫން ގޮތަކަށް. ނުވަތަ ފާހާނަ ކުރަން ފެންވަރަށް މިސްކިތުގަ ފާހާނަ ނެތި. އެހެން ވެއްޖެއްޔާ އޭނަޔަށް ގެޔަށް ދެވިދާނެ. އެކަމު ގެޔަށް ގޮސް ވެސް އެކަން ކޮށްފަ ވަގުތުން ޖެހޭނެ އަންނަ. އެހެން އެގޮތަށް މި އޮންނަނީ. ވާހަކަ އެމީހާ އަމިއްލަޔަށް މިސްކިތަށް ހުސްވަނީ. އެ ހުސްވާ ހުސްވުމުގަ އެ ވަގުތުތަކުގަ އޭނަގެ މުޅި ފޯކަސް ހުންނާނީ ﷲ އަށް އަޅުކަން ކުރުމުގަ. ވާހަކައަކީ ދުނިޔެވީ ބޭކާރު ވާހަކަތައް ދެއްކުމާ، ފޯނު، މިސާލަކަށް މިޒަމާނުގަ ވެއްޖެއްޔާ، އަދި މިސްކިތުގަ އިނަސް ދުނިޔެވީ ގޮތުން ގުޅުމެއް ނުކެނޑޭނެ ފޯނު މާ ބޮޑަށް ބޭނުން ކުރަންޖެހޭ. މިސާލަކަށް ޓިކްޓޮކާ، މި ސްނެޕްޗެޓާ، މި ހުރިހާ ކަމެއް ވެސް މި އޮވޭ. އެހެންވީމަ މި ފޯނު ވެސް އެއްފަރާތް ކޮށްލާފަ ހަމައެކަނި މުޅި މީހާގެ އަމާޒަކީ، މުޅި މީހާގެ ސަމާލުކަން ޤުރުއާން ކިޔެވުމާ، ﷲ ގެ މަތިން ވިސްނާ ފިކުރު ކުރުމާ، ނަމާދު ކުރުމުގަ ޝާމިލުވާ ވުމަށް މި ކިޔަނީ އިޢުތިކާފަށް އިނުމޭ. ދެން އޭގެ އޮތީ ކޮން އަޖުރެއްތޯ؟ އެއްވެސް ޙަދީޘެއްގަ ނެތް އިޢުތިކާފަށް އިނީމަ މިވެނި އަޖުރެއް ލިބޭނެއެކޭ. އިނގޭތޯ؟ ޞައްޙަކޮށް ސާބިތެއް ނުވޭ. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ސަމާލުކަން ދެއްވި އަޅުކަމެއް، ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ. މި ޝޭޚް ހަމަ ނިންމާލުމުގެ ގޮތުން ފަހު ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑަށް ވަރަށް ގިނައިން އަޑުއިވޭ، ފަހު ދިހައެއްގަ ކުރަން މުހިއްމު ދުޢާއެއްގެ ވާހަކަ. އެހެންތޯ؟ ޢާއިޝަތުގެފާނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވި ދުޢާގެ ވާހަކަ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ހަމަ އެބައި ޒިކުރުކޮށްލަން. އާދެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ސުވާލު ކުރައްވަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ތިމަން ކަމަނާއަށް މިސާލަކަށް އެނގުނީޔޯ، ނުވަތަ ލިބުނީޔޯ. އެހެން ވެއްޖެ އެރޭ ކޮން ދުޢާއެއް ކުރާނެ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، اللهم إنك عفو تحب العفو فاعف عني. ކަމަނާ އެގޮތަށް ދުޢާ ކުރައްވާށޭ. ﷲ އަކީ ފުއްސަވާ، ފުއްސެވުމަށް ލޯބި ކުރައްވާ އިލާހެއް. އެހެންވީމަ ތިމަން ކަމަނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާށޭ. އެހެންވީމަ މީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ޚާއްޞަކޮށް އަންހެން ކަނބަލުންނަށް، އަދި ޚާއްޞަކޮށް މައްސަރު ކަންތަކުގެ ސަބަބުން ނަމާދު ނުކުރެވޭ ކަނބަލުންނަށް ކުރެވިދާނެ ދުޢާ. އިނގޭތޯ؟ އަދި ފިރިހެނުން ވެސް ހަމަ މި ދުޢާ ގިނަގިނައިން ކުރުން، ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ މި ދުޢާ ތަކުރާރު ކުރުން އެއީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. ތިބޭފުޅުން ތި ބެއްލެވީ އަޅުގަނޑުމެންގެ މި ސިލްސިލާގެ ތިންވަނަ ޕްރޮގްރާމް އީމާންތެރި ހިތަކުން. އިރާދަކުރެއްވިޔާ ފަހު ޕްރޮގްރާމާއެކީގަ ދެން އަޅުގަނޑު ބައްދަލުވާނީ. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އާދެ، މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އަދި އެއްފަހަރު އަޅުގަނޑުމެން ޢިލްމު ސްޓޫޑިއޯގެ ފަރާތުން އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހްނިޔާ އަރިސްކުރަން. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އީމާންތެރި ހިތަކުން.